ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยม ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้กราบถวายก๋านต้อนรับ และเจริญปอนต้อนรับ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ ตลอดจ๋นสาธุชน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ตางเฟซบุ๊กไลฟ์ สถานีมรดกธรรมของวัดวังสิงห์คำ ตางเฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของวัดฝายหิน ตลอดจ๋นในเฟซบุ๊กตี้สาธุชนครูบาอาจ๋ารย์ได้เข้ามาแล้ว ได้เมตต๋าได้กดแชร์ออกไป เปื้อหื้อญาติธรรมในกลุ่มได้สดับเสียงธรรมะโดยทั่วกั๋น รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ นำเอาเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง มาเตสน์เตสนาหื้อทุกท่านได้สดับฮับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋าย เถิง 7 โมงเจ๊าโดยประมาณ ก็ขอเมตต๋าตั๊กตายครูบาอาจ๋ารย์ ตลอดจ๋นญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชมฮับฟังตางเฟซบุ๊กไลฟ์ เจริญปอนต้อนฮับปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ บ้านดอยสิว ถวายก๋านต้อนฮับต้านเจ้าสิทธิชัย อินทวโณ วัดปันอ้น ตลอดจ๋นหยุดเวลาด้วยสายต๋า เจริญปอนต้อนฮับคุณโยมวาลี อินทกูล ตี้ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟัง เจริญปอนต้อนฮับป้อเลี้ยงธนวัฒน์ สุสิงห์คำ แม่เลี้ยงทัดพิชา สุสิงห์คำ กราบไหว้สาครับผม เจริญปอนยามเจ๊าเน่อ ขอเจริญปอนต้อนฮับคุณโยมชนจันทร์ ซอนคำ เจริญปอนต้อนฮับคุณโยมยุทธนา จ่างซอหางดง ก็ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังกั๋นในยามเจ๊าวันนี้ วันนี้อากาศสดชื่นแจ่มใสเย็นสบาย เพราะฟ้าฝนตกลงมากั๋นอย่างทั่วถึง ประกอบกับวันนี้เป๋นวันธรรมสวนะ เดือน 11 แฮม 8 ค่ำ ก็ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็นิมนต์และเจริญปอนเจิญทุกท่านได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้ากั๋นเนาะ ก็ต้องขอสุมาอภัยเน่อ วันนี้เวลาเตสน์ไปอู้ไป ก็อาจจะมีเสียงกระแอมกระไอ เนื่องจากอากาศก็เปลี่ยนแปลง เดี๋ยวๆ ก็เย็น ก็เดี๋ยวก็ฮ้อน ก็เริ่มจะมีอาการไอน้อยๆ แต่ก็ฉันน้ำอุ่น ฉันน้ำมะนาวเข้าไปก็พอประทังไป ดังนั้นต๋อนนี้ไปเจิญทุกท่านเน่อ ได้ร่วมกั๋นกลั่นจิตกลั่นใจ๋หื้อใสสะอาด ร่วมกั๋นไหว้พระนบธรรม แล้วจากนั้นก็จะได้ฟังน้ำฟังธรรมเป๋นลำดับไป อิมินา สะการะนะ พุทธัง อภิปูชยามะ อิมินา สะการะนะ ธัมมัง อภิปูชยามะ อิมินา สะการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกาละนิโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรมแล้ว ต่อนี้ไป เจิญทุกท่านกลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด ตั้งใจ๋สมาทานศีล อันเป๋นข้อวัตรปฏิบัติเบื้องต้น อันเป๋นหลักก๋านอยู่ร่วมกั๋นของมวลมนุษยชาติ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย วันนี้วันพระ วันธรรมสวนะ วันพระ วันศีล เดือน 11 เหนือ แฮม 8 ค่ำ ได้น้อมนำทุกท่านไหว้พระนบธรรม ได้สมาทานศีล ข้อวัตรปฏิบัติเบื้องต้น ต๋ามกิ กิจของพุทธศาสนิกชนเฮา วันนี้ก็ทุกท่านเน่อ กลั่นจิตกลั่นใจ๋หื้อใสสะอาด งดเว้นละเว้นอบายมุขต่างๆ เปื้อน้อมถวายเป๋นพุทธธรรมสังฆปู๋จา แล้วก็ดังตี้ได้เมตต๋าประชาสัมพันธ์เจิญจวนทุกท่าน พุทธศาสนิกชนทุกหมู่เหล่า ได้นุ่งขาวห่มขาว ประพฤติวัตรปฏิบัติธรรม และในสภาวะก๋ารณ์โรคระบาด บางตี้บางแห่ง ก็อาจจะไปวัดไปวาบ่ได้ เพราะกั๋วจะไปติดเชื้อไปหยังต่างๆ ก็อยู่บ้านอยู่จอง ไหว้พระนบธรรม เพราะสื่อต่างๆ บ่าเดี่ยว ก็อำนวยความสะดวกหื้อกับทุกท่าน สามารถติดต๋าม ฮับชม ฮับฟัง จากตางวิทยุ จากตางโทรศัพท์ จากตางเฟซบุ๊ก จากตางไลน์ต่างๆ ได้เน่อ ฟังแล้วก็เก็บแกะก่อนไก๊ เอามาใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ก็ขอหื้อวันนี้คุณพระรัตนตรัยแก้วเจ้าตังสามประก๋าน ได้ปกห่มอภิบาลฮักษาทุกท่าน หื้อได้อยู่เย็นเป๋นสุข แคล้วคลาดปลอดภัยจากอุบัติเหตุเพศภัย สิ่งอัปมงคลชั่วร้ายต่างๆ อย่าได้มาก้ำก๋ายราวี อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคนเน่อ ในต๋อนนี้ก็ในส่วนของตางหน้าจอเฟซบุ๊กเฟซไลฟ์ ก็เจริญปอนต้อนรับคุณโยมทองคำ ทิวงศ์คำ ยายเพลิน เพื่อนเกษตร คุณโยมจัญญา ฟองศักดิ์ แล้วก็น้อมกราบถวายการต้อนรับหลวงป้อท่านพระครูโกมุตสิทธิการ หรือท่านอาจารย์พิทักษ์ ท่านเจ้าอาวาสวัดโกมุตพุทธรังสี จากกรุงเทพมหานคร ซึ่งก็เป๋นหน่อเนื้อเจื๊อไข คนเจียงใหม่เฮา หลวงป้อได้เมตต๋ากับตางวัดตลอดเน่อ ก็เป๋นครูบาอาจ๋ารย์รูปนึ่ง หลวงป้อได้เข้ามาติดต๋าม ฮับชม ฮับฟัง อยู่กรุงเทพฯ อู้ก้ากำไทยเนาะ ได้ฟังกำเมือง ได้ฟังเตสน์ธรรมเมือง แล้วก็ประกอบกับอากาศอึมครึมเย็นอย่างอี้ ทำหื้อนึกเถิงบรรยากาศเจียงใหม่เนาะหลวงป้อเนาะ ก็ขอกราบขอบพระคุณตี้เข้ามาติดต๋ามนะครับเน่อ เจริญปอนต้อนรับคุณโยมสกันนภัทร ประเสริฐ น้องดิฟก่ำลังเข้ามาชมตวย แล้วก็มีป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา เก่งขึ้นมาจะนักแล้วเน่อ กราบไหว้สาธุ สาธุเจ้า สาธุอนุโมทนา ก็เจริญปอนคุณโยมเรือนคำ วางที เจริญปอนต้อนรับโยมตู่จากวิเวกวนาราม โยมปัทมา แจมโร แม่อุ๊ยน้องแฮกเกอร์ ถวายการต้อนรับต้านเจ้าอาจ๋ารย์พระธนภูมิปัญโญภิกขุ ก่ำลังเข้ามาชม เดี๋ยววันพูกก็เริ่มประชาสัมพันธ์งานหื้อเน่อ เข้าสู่เดือนกันยาละ แม่อุ๊ยน้องแฮกเกอร์บอกว่ากราบสาธุเจ้า เจริญปอน ก็กราบขอบพระคุณครูบาอาจ๋ารย์และญาติโยมสาธุชนทุกท่านตวย ก็เวลาก็ล่วงเลยมานักแก่ วันนี้วันพระวันศีล ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ก็เดี๋ยวต๊ายรายก๋านสัก 3-4-5 นาที ก็ก้อยมาตั๊กตายปี้น้องศรัทธานาบุญต่างตี้ฟังจากตางสถานีวิทยุ ครูบาอาจ๋ารย์ญาติโยมตี้เข้ามาชมตางเฟซบุ๊ก มีอันใดก็พิมพ์คอมเมนต์ไว้ได้เน่อ ก็จะได้ไปผ่อมะลูนต่อไป ณ โอกาสบัดนี้เจิญจวนทุกท่าน กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด ฟังน้ำฟังธรรม ชำระจิตใจ๋ โดยพร้อมกั๋นในโอกาสวันพระวันศีล ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสสะมิง กิระสะมะเย สัทธา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อารามเม ภิกขูนัง กะถัง อารัมภา อิมัง จาตะกัง กะเถสีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันอยู่ถ้าฟังธรรม มีใจ๋นำได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย มีศีลใสบ่ขาด บ่ประมาทภาวนา ปากั๋นมามวลหมู่ อยู่ถ้าฟังธรรม จุ่งดาจ๋ำแต่ต๋น ติดสืบสนตวยไป จักไขบอกเล่า ฮู้เก๊าขีญา เถิงก๋านนานาในโลก ว่ามีสุขตุ๊กข์โศกสูนกั๋น พ่องสุขอนันต์มากเต้า พ่องก็มาตุ๊กข์โศกเศร้าเคืองขี ต๋ามกรรมมีแต่ไท้ อันสร้างไว้ใผมัน จักมาตันตอบสาย หื้อได้ฮ้ายและดี ศรัทธามีมวลหมู่ จุ่งพร่ำฮู้ยาวไป ฮอมจิตใจ๋หื้อมั่น ฟังตี้สั้นจ๋ำเอา ประโยชน์บ่เบาล้ำเลิศ ย่อมจักเกิดกับตั๋ว เอาเป๋นครัวเตียวไต่ข้ามวัฏฏะใหญ่สงสาร เถิงนิพพานเวียงแก้วอันเป๋นตี้แล้ว มโนนัย พ่องฟังธรรมไปแต๊ใส่ ย่อมือไหว้วางอก ใจ๋นั้นตกแดนไก๋ ได้กึ๊ดไปดันสอด ไปพับฮอดกิจก๋าน เถิงลูกหลานใหญ่น้อย เถิงกู้ฮอยเตียมคิง กึ๊ดคะนิงไปไขว้ เถิงเขตไฮ่แดนนา เถิงปาลาไก๋ไก๋ เถิงน้ำใหญ่นาตี เถิงดงรีเถื่อนทอง เถิงปี้น้องวงศ์ใหญ่ ธรรมสุดเมื่อใดจิ่งฮู้ สาธุตวยเจ้าหมู่ ได้คนญิงจายลางพ่อง ฮู้แจ้งจ้อง แจ้งจ้องนานำ นั่งฟังธรรมแต่เล้า ใจ๋อยู่เฝ้าเตียมต๋น บ่กึ๊ดวนดันสอด คะนิงรอดปายได้ ฟังธรรมไปแต่เก๊า ตราบต่อเต้าสุดปาย ได้ฮู้หลายแจ้งถี่ เอาเป๋นตี้พิจารณา แถมผญาตั๋วเก่า หื้อมากเต้าปันปูน เอาเป๋นกุณเตื่อมกำ หื้อล่วงล้ำภัยมาร ได้เจยบานเตี้ยงเต้า ดังกึ๊ดเล่าผาถนา ขอมูลศรัทธามวลหมู่ จุ่งพร่ำฮู้ยาวไป แป๋งใจ๋ใส่จื้นจ้อย ติดตวยถ้อยต๋ามธรรม บัดนี้แด่เต๊อะนา เอกัง สะมะยัง ยังมี สมยะกาละคาบนึ่งใส่ พระตี้ไวทรงญาณ พงสำราญยังจอด ในยอดกันทกุฎี อันนายอนาถปิณฑิกัสสะ มหาเศรษฐีผู้ใหญ่ หากสร้างไว้เป๋นตาน นอกสถานเมืองกว้าง มีจื้ออ้างว่าสาวัตถี ยะถา และมีเมื่อใดดังอั้น ตะตา ในกาละนั้นเล่า อันว่าเจ้า เจ้าภิกขุตังหลาย ต่างก็มานั่งยายมวลหมู่ พร้อมแน่อยู่โรงธรรม ก็จะกำเป๋นเหตุเปื้อจักหื้อพระเจ้าเตสน์เตสนา ว่าอาวุโส ดูกราต้านตังหลายเหย น้อยใหญ่ข้ากึ๊ดใค่ตังวัน ว่าพระต๋นทรงธรรมปิ่นเกล้า คือพระพุทธเจ้าเฮาลา มีเมตตาผายโผดนำสัตว์ข้ามโอฆะสงสาร เถิงนิพพานเวียงแก้วเป๋นตี้แล้ว เคืองกาคนนานามวลหมู่ เตวดาอยู่บนฟ้า พับแหล่งลาคงสวรรค์ ก็ปากั๋นบ่ขาดฟังโอวาทพระสัตถา ปานดั่งเตวดา ปานดั่งเตวทัตนั้นนา หยาบจ๊าป่องจักขาพระสัพพัญญู กั๋นคะนิงดูสันที ก็เป๋นผู้ปี้ผู้เก๊าแห่งนางหนุ่มเนา ยโสธรา ยังบ่มาตี้ไก๋ นบน้อมไหว้ฟังธรรม ยังไขกำสนส่อ ออกปากล่ออุบายหื้อสังฆะลาย มวลมากแตกม้างจากเสียกั๋น ยามพระทรงทานต๋น สักสวาทพงย้ายบาทลีลา ตี้ปะปะตาสูงใหญ่ ตี้จิ่มไก๋ราชคหนคร แห่งพระภูธรยศอาจ คือต๊าวราชพิมพิสาร เตวทัตหาญใบ้บอด ก็รีบไปสู่ยอดปะปะตา ยูก้อนบะผาอันใหญ่ ลงมาใส่พระทรงญาณ หินไปต๋ำถูกพระบาท เลือดย้อยหยาดเป๋นสาย ได้เจ็บปวดหลายบ่น้อย เตวทัตถอยกาลี เยียะบ่ดีหยาบจ๊า ป่องจักขาพระสัตถา แผ่นดินหนานักโสด 240,000 โยชน์ เป๋นหมายก็ผันผายยะจ่อง หื้อเป๋นป่องหูเหว ไฟเป๋นเปลวตั้งขึ้นตั้งแต่ปื๊นอเวจี เตวทัตนี้บ่ได้ ไฟวูบไหม้เผาลน ปาเอาต๋นตกต้องไปสู่ฮอดอบาย เสวยตุ๊กข์หลายเหลือแหล่ บ่เว้นแว่คืนวัน ย้อนตั๋วมันใจ๋หยาบป๋องขนาบสัพพัญญู บาปมาจู่ตอบใส่ เลยตกฮ้ายเคืองขีจะแลนา ตัสมิงคะเน ในขณะนั้นไส้ พระตี้ไวทรงญาณพงสำราญ ยังอยู่ในแก้วกุกุดี เหตุโสตญาณมีเปล่งปอย ได้ยินถ้อยกำจ๋า อันพระสังฆามวลหมู่จ๋ากั๋นอยู่ในโรงธรรม พระองค์คำหันเหตุอันควรเตสน์เตสนา จึงเสด็จลีลา ลาพรากออกไปจากกันทกุฎี ดังราชสีห์ตั๋วอาจ ยวริญาตลีลา จากคูหาธรรมแก้ว จากคูหาธรรมแก้ว เปื้อล่าแอ่วดงดาน พระทรงญาณต๋นสักสวาท ไปนั่งเหนืออาสนะ ภิกขุสังฆามวลหมู่ ก้าอันอยู่โฮงธรรม หันพระหน่อองค์คำ ตี้ไหว้มาฮอดไก๋สัปปัน ก็ปากั๋นดักอยู่บ่กล่าวอู้กำใด รีบเหลียวไหว้ก้มกล่าวนบขาบเหล่าสามตี้ พระมุนีสันผ่อแล้วต้านต่อไขจ๋า ว่า ภิกขเว ดูกราภิกขุตังหลายมวลหมู่ มานั่งอยู่โรงธรรมมีหนานำบ่น้อย พงอู้กล่าวถ้อยสังจา หันเฮามาจวนใส่ ลวดยั้งไว้บ่เจียรจ๋าเสียนั้นจา ตี้นั้นเจ้าภิกขุต๋นองอาจจบฉลาดโดยโวหาร ก็นมัสก๋านก้มเกล้าไขบอกเล่าต๋ามมี พระมุนีต๋นผ่านแผ้วได้ยินแล้วจึงเจียรจ๋าว่า ภิกขเว ดูราภิกขุตังหลาย อันนั่งใหญ่หนุ่มเฒ่า อันว่าเตวทัตนั้นเล่า ใจ๋หยาบป่องขนาบตั๋วเฮา บ่ปาเอาไปไหม้ บ่ปาเอาไปไหม้ในลุ่มไต้อเวจี เสวยตุ๊กขีล้ำตี้ บ่ใจ้จาตินี้บ่าเดี่ยว เมื่อเฮาเตียวโลกกว้าง พงก่อสร้างสมปาน เป๋นกุมารกำพร้า ตุ๊กข์โศกราอนาถา เตวทัตนั้นหนาบาปเศร้า เป๋นเต้าเจ้าหอคำ ยังกระตำบาปใบ้ หื้อเฮาได้เคืองขี บาปปามีหลายหลาก จึงจักลากตั๋วมัน หื้อได้พลันตกตอด ลงสู่ฮอดอบาย พระมุนีนายกล่าวแล้ว ลวดหับขะอูบแก้ว บ่เจียรจ๋า ตี้นั้นนา เจ้าภิกขุต๋นองอาจ ก็มาอภิวาทนมัสก๋าน ว่าข้าแด่พระจินมารเป๋นเจ้า อันว่าจาติเก่าอดีตา ภิกขุสังฆา มวลหมู่ยังไปฮู้สันใด ขอพระไขกล่าวจี๊ หื้อแจ้งถี่ต๋ามราย หื้อภิกขุหลายมวลหมู่ได้พร่ำฮู้ต๋ามมีแด่เต๊อะ เมื่อนั้นพระสัพพัญญูต๋นผ่านแผ้ว จึงไขขะอูบแก้วเตสนา ว่า อะตีเต กิระ ภิกขเว เอโก ปาโป นามะ ราชา กาสีนคเร รัชชัง กเรสี ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ผู้ขงขวายใค่ฮอด เวียงแก้วยอดเนรปาน แต่เมินนานนักโสดหลายกับโกฏิวสา ยังมีพญาต๋นนึ่งองอาจ จื้อปาปังวรราชบุญเรือง เสวยเมืองกว้างใหญ่ นามกล่าวไว้ว่ากาสีนคร เมืองปะวอนใหญ่กว้าง คนอยู่สร้างหลวงหลาย หอเฮือนใหญ่หยาดถอย หลังใหญ่น้อยแก้มกั๋น คนเตียวผันละลวาด บ่ฮู้ขาดบางต๋า พ่องก็มาตางนา เปื้อแอ่วก๊าและขาย พ พ่องแอ่วได้ผ่อยื้อ พ่องมาหาซื้อยังของ พ่องก็ป่องไปนอก พ่องก็ปอกเคินมา โขงปะหลาแห่งเต้า ดูจื้นยาวเรืองไล เป๋นเวียงใจ๋ผาเสริฐ ป่าไม้บ่ไหม้เดือดเคืองขี ข้าวน้ำมีหลายแหล่ ลูกไม้แผ่ถมทอง วางก่อกองต๋ามกาด บ่ฮู้ขาดสุดปี๋ จาวปุรี ต่างเตศอันอยู่เขตแดนไก๋ กั๋นกล้าไก๋มาฮอด เขาได้ตอดต๋าหัน ย่อมปากั๋นจมจื้นปีติตื่นยินดี บ่ใคร่หนีปอกเต้าไปบ้านเก่าเมืองต๋นจะแลนา ตี้นี้จักวรรณนาจ๋าเล่าเถิงเต้าเจ้าปุรี แห่งเวียงกาสีนั้นไส้ อันมีจื้อไว้ว่าปาปังกะราจา อันว่าพญาต๋นนี้เป๋นเต้าเจ้าย้อนหน้าบุญเก่ามีหลาย เต้าบ่ขงขวายจักสร้างหื้อบุญกว้างยาวไป เต้ามีใจ๋จื้นสู่กับพวกหมู่นารี ผู้งามดีหลายหลาก 16,000 นางหากเป๋นหมายอยู่ใหญ่ๆ แวดเฝ้าตุ๊กค่ำเจ๊าคืนวัน เต้าก็มาปากั๋นบีบนวดตี้เจ็บปวดก๋ายา พ่องเอาสุรามายื่นต้อน พ่องก็ฟ้อนลำนำ พ่องไขกำอื้อจ้อย ต่างกล่าวถ้อยจาหวาน เปื้อหื้อต๋นผู้บ้านต้านเต้าใจ๋จื้นยาวยินดี เสียงดนตรีเปียพาดดังๆ บ่ขาดยามวัน อันว่าเต้าหอจันทร์ยศใหญ่ ย่อมบาปใบ้ปาลา มันโกธาคิ้วโขดใส่ยังโต้ษ ไพร่น้อยได้ต่ำก้อยเคืองขี กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งหา มักเขขาไพร่ราช ตังอำมาตย์คนใน หื้อได้เคืองใจ๋ไม่เอา ได้โศกเศร้าหมองผ่านต๋น ผู้บ้านต้านเต้า ผาบแผ่นดาวปุรี มีเตวียอดซอยงามจื้ออื่นจอย งามบ่น้อยจื้อจันตา มีราชธิดาหนอดเนา งามบอกเล่าว่าสิมพลี อยู่สำราญดีจะใจ๋ บ่เมื่อยไข้หนาวใน บ่เป๋นได้สักสิ่ง จ๋ำเริญยิ่งเร็วปัน ปี๋เดือนวันปันจอด ต่อเต้าฮอด 16 ปี๋ โฉมนางดีพิราช วรรณาอาจเหลือคน ญิงสากลโลกไต้ บ่เผียบได้ต๋นนาง เต้าหอขวางหนุ่มเฒ่า เศรษฐีเก๊าเงินหนา อันอยู่ปาลาต่างเตศ คงเคล้าเขตแดนไก๋ ต่างก็ไหลมาสู่ บ่ขาดอยู่ยามวัน เขาปากั๋นมวลมาก นำเข้าของมาฝากเป๋นปัณณการ ต่างจาหวานกล่าวถ้อยของ ขอเอานางยอดซอยบุญมี เป๋นเตวีฮ่วมข้าง ส่วนต๋นเจ้าจ๊างปิตา บ่อนุญาตปงขาดแก่เต้าราชต๋นใด เต้าจะใค่บอกเล่าหื้ออำมาตย์เก๊าต่างต๋า หากัญญายอดซอยงาม อันงามซอยร้อยเสมอกั๋น มาอยู่หอจันทร์หลายหลาก หมื่นปัน นางหากเป๋นปริวาร ได้สำราญจื้นจอย ในผาสาทสอยหอคำ ก็มีหั้นแลนา นิฏฐิตัง ขีญา อันกล่าวเตสนา ยังโขนะโลหะ ก๋ำพร้า งัวตอง ผูกถ้วนตี้นึ่ง ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ วันนี้ก็ฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องก๋ำพร้างัวตอง ในผูกตี้นึ่ง ต๋อนตี้นึ่งก็โป่งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ เหลียวผ่อเวลาก็เหลือแถมหน้อยเดียวใก้จะหมดลง ธรรมเรื่องนี้ก็เกยเตสน์ไปครั้ง ญาติโยมศรัทธาบางท่านก็อาจจะเกยฟัง ในตรงนี้ก็รอธรรมตี้เปิ้นจะพิมพ์ใหม่ออกใหม่ก็ยังบ่มี ก็วนกั๋นฟังไปเนาะ ฟังแล้วก็หื้อเก็บ หื้อแกะ หื้อก้อน หื้อไก๊เอาเน่อ เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน เปื้อจะได้นำปาตั๋วเฮาหื้อประสบแต่ความสุข วันนี้ก็ยังบ่สรุปเตื้อ เดี๋ยววันพูกค่อยสรุปต๋อนนี้หื้อฟัง แล้วก็จักได้เตสน์เตสนาต่อไป ตึงหมดตึงมวลกั๋นมีอยู่ 18 ผูกเนาะ มี 18 ผูก ท่านผู้ใดจะเป๋นเจ้าภาพผูกไหนผูกใดก็ได้เนาะ ในช่วงโควิด บ่ได้ไปวัดก็ปู๋จากั๋นเตสน์กั๋นธรรมเอา ต๋ามอัธยาศัย ต๋ามจิตเจตนาศรัทธาเนาะ ใผจะเป๋นเจ้าภาพผูกนี้ ผูกตี้สอง ตี้สาม ตี้สี่ หรือว่าจะร่วมโมทนาบริจาคก็ต๋ามเจตนา บ่ได้บังคับเนาะ อันนี้บ่บอกก็บ่ฮู้ มาบอกบุญไป ใผจะมีเจตนาก็เมตต๋าได้ ก็ก่อนตี้จะอู้จ๋าตั๊กตายตังหน้าไมค์ ก็ขอน้อมต้อนฮับ ขอถวายก๋านต้อนฮับต้านศิริรัตน์ ต้านเลขานุก๋าน เจ้าคณะตำบลหายา ชมปี้จงรัก ชัยสถาน เจดีย์เก้ายอด ต้านเจ้ากัลยาณวุฒโธภิกขุ แล้วก็ตุ๊ปี้ ตุ๊ลูกตุ๊หลาน วัดต้นเผิ้ง ตี้ก่ำลังเข้ามาชมอยู่เนาะ ก็ขอน้อมถวายก๋านต้อนฮับและต้อนฮับทุกท่านตวย ก็ญาติโยมตังหลาย วันนี้ก็ขออนุโมทนาขอบคุณเนาะ ในตะวานี้ก็มีเจ้ามูลศรัทธาได้นำปัจจัยมาร่วมโมทนาปู๋จากั๋นเตสน์กั๋นธรรม ตลอดพรรษา และก็กั๋นพิเศษในช่วงเดือน 12 เป็ง ขอบคุณอนุโมทนาบุญเนาะ กับโยมแม่ปราณี ประดิษฐ์สุวรรณ โยมแม่ปราณี ประดิษฐ์สุวรรณ คราวก่อนเมื่อหล่อพระเจ้าทองคำ โยมแม่พร้อมลูกหลาน ก็ได้นำทองคำมาร่วม ตึงหมดตึงมวล 20 บาท วันนี้โยมแม่ก็ได้นำปัจจัยฝากตังปี้หนานวุฒิชาติมาร่วม 500 บาท ขอขอบคุณอนุโมทนาบุญฮักษาเนาะโยมแม่ หื้อมีสุขภาพพลานามัยสมบูรณ์ เป๋นร่มโพธิ์ร่มไทรของลูกหลานไปเมินๆ แล้วก็ขอบคุณกับโยมแม่สมศรี นรินทร์ นี่ก็ขอหื้อหายไวๆ เนาะ ได้ยินข่าวบ่ค่อยสบาย เป๋นจืดๆ เหนื่อยๆ ก็เป๋นไปต๋ามวัยสังขาร หายไวๆ แล้วก็ขอบคุณกับโยมปี้อ้ายถาวร ปี้ดวงนภา ปากกล้า อันนี้ก็บ้านชัยสถาน เจดีย์เก้ายอด ได้มาร่วมปู๋จากั๋นเตสน์กั๋นธรรม ในวันนี้ก็จะไปลืมเนาะ ช่วงบ่ายโมงเถิงบ่าย 3 โมง 2 ชั่วโมง มีนัดปบปะกั๋นต่อในโอกาสกั๋นธรรม วันธรรมสวนะ วันพระวันศีล ช่วงบ่าย ก็จะได้นำปาญาติโยมไหว้พระนบธรรมแหมครั้งนึ่ง ฟังเตสน์ฟังธรรม จักกาข้างคำ แล้วก็สวดกรรมฐาน แผ่เมตตาทำสมาธิไป ขออนุโมทนาเจ้าภาพ เจ้ามูลศรัทธากัณฑ์เตสน์กัณฑ์ธรรมตลอดพรรษา อันมีโยมธนวัฒน์ หรือว่าโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัด พิชา สุสิงห์คำ เป๋นเจ้ามูลศรัทธาเก๊า ตั้งต้นกัณฑ์เตสน์กัณฑ์ธรรมตลอดพรรษา บ่เต้าแต่นั้น ในช่วงของวันเดือน 12 เป็งนี้ ก็ตั้งกัณฑ์พิเศษขึ้นมาแถมกัณฑ์นึ่ง ก็พ่วมกับสาธุชน FC แฟนรายก๋าน ตะวาตุ๊ลุงก็ได้ประชาสัมพันธ์ไปครั้งนึ่งละ รายจื้อรายนามผู้บริจาค ขอบคุณทุกท่านตวย ต๋อนนี้ไปก็จะได้อู้จ๋าประสานหน้าไมค์หื้อกับญาติโยม ก่อนอื่น ตะวายกผลประโยชน์ให้จำเลย อย่างตุ๊ลุงเป๋นว่าตั๋วเก่าปิดโทรศัพท์ ชาร์จแบตเตอรี่ตั้งแต่เมื่อคืน แล้วก็เมื่อเจ๊าก่ำมาก็มาวาง บ่เปิด ต๋อนอู้หน้าไมค์ อ้าว ใผจะอู้ตวยตุ๊ลุง ดักปิ้ง มีสักสาย ซึ่งไม่เคยมีในประวัติศาสตร์ ป้อเลี้ยงก็ดักปิ้ง แม่เลี้ยงก็ดักปิ้ง สิงห์เหนือเสือใต้ ตางใดก็แห้ว เป๋นว่าตั๋วเก่าบ่เปิดโทรศัพท์ ป้อเลี้ยงใค่หัวค่ะ ค่ะ ค่ะ ตะวา น่ะ 40 ลืมหน้า 50 ลืมหลัง เอามาวางเนี่ย แต่บ่เปิด ก็ว่ามันอย่างดักปิ้ง เป๋นว่าบ่เปิดสักกำ วันนี้เปิดเรียบร้อย แล้วก็ประเดิมเข้ามาแล้ว แม่เลี้ยง เจริญปอนแม่เลี้ยง เจริญปอนยามเช้า กำลังใจ๋ยามเจ๊าเด้อต้านเด้อ อยู่บนวิหารนี่ฟังอยู่ เออ เจ้าพระครูเสียงทอง เออ สาธุ ใจ๋เด้อ มีในวัดเนี่ยเจ้า เออ ยังบ่มานั่งฟังในห้องส่งเพ่บ่ดีจ๊ะ เออ บ่เอาอะ ฟังตี้นี่ก็ได้ เออ ฟังตี้นี่ได้ยินเสียงตุ๊ลุงก็เสียงจุ่มเย้าเย็นใจ๋แล้ว เออ เจ้า สาธุ อนุโมทนา อ้าว มาติดต่อติดต๋ามโดยป้อเลี้ยง เจริญปอน ไหว้สาครับ เจริญปอนป้อเลี้ยง กำหาบัวตอง กี่ผูกอะครับ 17 ผูก 17 ผูกเนาะ เออ ตั้งไว้ก่อนเนาะ 2,000 เนาะครับ เน้อ เน้อ ก็จะร่วมก็ได้เน้อครับ สาธุ สาธุ อนุ โมทนา ครับ กำหาธนวัฒน์อะครับ ตุ๊ลุงเลยวางตวยเหมือนกั๋นนะครับ ไหว้สา สาธุ อนุโมทนา 40 ลืมหน้า 50 ลืมหลัง บุญฮักษาเด้อ สาธุ ไหว้สาครับ ขอบคุณอนุโมทนาเน้อ กับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ปู๋จากัณฑ์เตสน์กัณฑ์ธรรม กำพร้างัวตอง จ๋ำนวน 2,000 บาท ผูก 100 ป๋ายเน้อ มันมี 17 ผูกเนาะ 17 ผูก ผูกละ 100 ป๋าย ใผจะฮ่วมก็ฮ่วมเข้ามา บ่เป๋นหยังเน้อ อันนี้ป้อเลี้ยงเป๋นเจ้าภาพบริจาคกัณฑ์ธรรมในเรื่องนี้ ใผจะร่วมก็ร่วม สิงห์เหนือเข้ามาแล้ว แม่จันดี วิสุทธินันท์ ก่ำลังฮับชม ใผจะอู้จะร่วม อู้จ๋าประสานหน้าไมค์เข้ามาได้ เจริญปอนแม่ครูเหรียญทอง เจ้า แต่ว่านี่โทรไป ไลน์ก็ไปหายไปไหน ว่าจะโทรแจ้งทางไลน์ ก็บ่มีอะเจ้า บ่ได้ละกั๋นเน้อเนาะ บ่ได้ละละ เจ้า วันนี้มาสามสายละ สาธุเจ้า เดี๋ยวจะไปวัดเจ้า สาธุ สาธุเจ้า อนุโมทนาบุญเน้อ เจ้า สาธุเจ้า โยมแม่ครูเหรียญทองจันที ตะวานี้ยกผลประโยชน์ให้ญาติโยม ก็นึกว่าเอมันดักปิ้ง วันนี้น่ะ อันกระเดียมกั๋นลอ ได้ไข้หัวกั๋นน่ะ ป้อเลี้ยงไข้หัว ปะโถ นั่นๆๆ ลืมหน้าลืมหลัง มันจะเลข 6 ก็จะขึ้นมานี่แล้วเนาะ ตะวาก็มีงานตวย งานศพ สองศพ เข้าวัดมาเมื่อคืนไปเตสน์แหม ตะคืนไปเตสน์ศพ หลวงป้อวัดพวกแต้ม อ้าว เจริญปอนแม่ม่อนว่า ไปได้เจ้า แต่ว่าโทรสองเตื้อสามเตื้อก็บ่ติด เอ๊ะ เลย แย่เลยนะ กะเฮาแต่งปิด เฮาแต่งโจมไปตวย ป้อใผโทรป้องบ่ได้ ก็น่ากะ เออ เปิ้นโทรไปแล้วบ่ฮับอะ มันปิดโทรศัพท์ อุ๊ย ม่อนบ่ได้เปิด ก็น่ากะ เออ แม่โทรไปสองเตื้อสามเตื้อบ่ฮับ มันขี้ลืมนะ แต่บ่ลืม เจ้า บ่ลืม ขี้ลืมบ่ได้ สาธุนะแม่อุ๊ยหมอนเน่อ เจ้า เออ เจริญปอน อ่ะ วันนี้ปี้อ้ายใจ๋เพชร ชายา ไอ้เบิ้ม เบิ้มการันตี ดาวตลก ดาวตลกชื่อดังแห่งล้านนาเฮาตวย โอ้ นี่ก็เป๋นปราชญ์แถมท่านนึ่งในด้านศิลปะก๋านแสดงเน่อ ขอบคุณกับปี้อ้ายเบิ้ม ได้ส่งข่าวส่งหยังมาหื้อเจ้านัก แต่ก็ก้อยๆ ใซ้ออกอากาศ วันนี้ได้เข้ามาชมยามเจ๊า เจริญปอนเน่อ ไอ้เบิ้มการันตี ก๋านแสดงศิลปะวัฒนธรรมต่างๆ นี่สุดยอด วันนี้ตื่นเจ๊ามาฮับชม มาฮับฟังธรรมะวันพระตวย 40 ลืมหน้า 50 ลืมหลัง 60 นี่ลืมหยังหมดเนาะ ปิดโทรศัพท์แล้วก็บอกหื้อโยมโทร แล้วก็ว่ามันหยังมาดักปิ้ง เป๋นว่าขวายมา มาเปิด บ่เปิดโทรศัพท์ แล้วไปเดือดหื้อเปิ้น หาว่าเปิ้นบ่โทร วันนี้เลยยกผลประโยชน์ให้จำเลย อ้าว ใผจะอู้ตวยแหมเข้ามา เหลือเวลาแถมประมาณ 3 นาทีเน่อ จะหมดเวลา วันนี้คันคอยุบยุบยิบยิบเนี่ย มันฮิก็จะไอนะ เดี๋ยวจะบอกมอกนะ เดี๋ยวจะเอาบ่านาวกับเกลือเขายัด อากาศมันเปลี่ยนเป๋นธรรมดา ก็เดี๋ยวมันก็หายไปคนเดียวมัน แต่คืนนี้ไปเตสน์งานศพต้านหลวงป้อพระครูปฏิภาณธรรมพิสิทธิ์ ต้านเจ้าอาวาส เจ้าคณะตำบลวัดปวกแต้ม ญาติโยมตังหลาย ในช่วงนี้อาจจะมีข่าวคราว ตะวาก็หูปอฮ้อน โทรมาถาม ก็เดี๋ยวก่อนเนาะ อู้กับแม่จันดีให้ก่อน เจริญปอนโยมแม่จันดี นมัสการ 40 ลืมหน้า 50 ลืมหลัง 70 มันบ่ลืมนักกว่านี้กะ ก็เนี่ยว่ะ เจ้าอะ 70 ให้ได้ก๋านโก๊ะก๋านโก้งอะ กิ๋นข้าวละ เออ ได้กิ๋นแต่โลอีก เดี๋ยวอันโยมมาเองฮะ อันนี้ไผอะนี่เนาะ เออ เออ บ่าเดี่ยวเนี่ยเริ่มแล้วนะ อันนี้ไผ เออ มันอยู่ตี้สติเจ้า นั่นน่ะ นั่นน่ะ มันสะปะสะปันเต็มเนี่ย เออ ย่างก่อน พักผ่อนสมองก่อน แต่ว่าก็ปะโต้ สติก่อน อันชาร์จแล้วก็กำเอามาวาง แล้วบ่ได้อู้ บ่ได้เปิด แต่ว่ามีอย่างมาดักปิ้ง แม่โทรสามสี่สาย เออ มันก็บอกไม่มีสัญญาณตอบรับ ไม่มีสัญญาณตอบรับ แสดงว่าบ่เปิดเนาะ แม่น ก็ป้อเลี้ยงว่าใด ก๋านโทรไปบอกหื้อแม่เลี้ยงว่าไปบอกหื้อต้านเปิดโทรศัพท์ เออ โทรหาแม่เลี้ยงก็ซ้ำฮับ แม่เลี้ยงก็ปิด ว่า เบิ่งกั๋นตะวา สาธุ อนุโมทนานะแม่เน่อ เจ้า บุญรักษา โอ้ วันนี้ไอ้เหน่ง ไอ้เหน่งเจียงฮายเข้ามาชมตวย อู้เถิงเรื่องข่าวสารต่างๆ เน่อ ปี้น้องศรัทธานาบุญ จะไปใจ๋ตกใจ๋หยัง เหรียญก็มีสองด้าน ทุกอย่างมันก็มีความผิดความพลาด ต้านพุทธทาสเปิ้นได้กล่าวไว้ว่า จะหาคนมีดีโดยส่วนเดียว เขามีส่วนเลวบ้างช่างหัวเขา จงเลือกเอาส่วนที่ดีเขามีอยู่ เป็นประโยชน์โลกไว้ยังน่าดู ส่วนที่ชั่วอย่าไปรู้ของเขาเลย จะหาคนมีดีโดยส่วนเดียว อย่ามัวเที่ยวค้นหาสหายเอ๋ย เหมือนเที่ยวหาหนวดเต่าตายเปล่าเลย ฝึกให้เคยมองแต่ดีมีคุณจริง ฮู้จักหื้ออภัย คนเฮาบ่ว่าวงก๋านใดเน่อ ป้อออกแม่ออก ตะวานี่หูป้อฮ้อนน่ะ เยียะจาใดตุ๊เจ้า เป๋นจาอั้นเป๋นจาอี้ ใจ๋ตก จะไปใจ๋ตก อันนั้นเป๋นเรื่องของเปิ้น เฮาสร้างกุศลคุณงามความดีก็สร้างไป เรื่องเนี่ยมันต้องแยกแยะออกจากกั๋นนะแม่เหยป้อเหย จะไปยึดติดในบุคคล ยึดติดบุคคลล้ำก็บ่ดี เดี๋ยวก่อนเน่อ สูมาเต๊อะ นาฬิกานั้นมันดังเมิน ถ้าเฮายึดติดล้ำไปก็จะลำบาก ปลดป่อยหื้อพ่อง หื้ออภัยกั๋นไป มันอาจจะบางเตื้อ สติอาจจะขาด จะพลาด จะพลั้ง แล้วก็บ่ต้องไปซ้ำ บ่ต้องไปเติมกั๋นเน่อ ก๋านตาน ตานอะหยังก็จ้างเต๊อะ เปิ้นว่าอภัยตานเนี่ย อานิสงส์นักอยู่ เปิ้นผิดเปิ้นพลาดเปิ้นหยังไปก็จะไปซ้ำไปเติม คุณงามความดีกู้คนก็มี บ่ว่าใผสักคนนะเน่อ มันตึงมีตึงดีตึงฮ้าย บ่ใจ้ว่า โอ้ กูกิ๋นแหนงได้ไว้ กูกิ๋นแหนง เอาไปปะโต้ ผ่อเขาคอมเมนต์ในเฟซนะ อันนั้นก็เกินไป แยกแยะกั๋นออกพ่อง สี่ตี๋นฮู้พลาด นักปราชญ์ฮู้พลั้ง ตกต๋าเปิ้นเป๋นดีใค่หัว ตกต๋าตั๋วเป๋นดีใค่ไห้ แม้แต่พระเจ้าพระสงฆ์เฮาก็เหมือนกั๋น หมู่เดียวสีเดียว ควรตี้จะเอากั๋นฮักกั๋น ซ้ำเติมกั๋นบ่ดีเน่อ หื้ออภัยกั๋นไป มันเหมือนบ่ตกต๋าใผ ใผบ่ฮู้เนาะ ตุ๊ลุงอาตมานี่ว่าใผ หื้ออภัยเปิ้น เปิ้นจะว่าสร้างกุศลคุณงามความดี เป๋นตุ๊เป๋นเจ้าเป๋นพระนี่นะ เกยเปรียบเทียบหื้อครูบาอาจ๋ารย์ ก็เกยอู้ญาติโยมตังหลาย ถ้าเฮาเป๋นป้อก๊า ไปขายครัวนี่นะ ไม่ต้องหวังกำไร มีก้าเสมอตั๋วกับปูตื่น เสมอตั๋วจะใด เยียะไปเต๊อะ ดีป๋านใดก็จ้างเต๊อะ เสมอตั๋ว ลองพลาดมาเต๊อะ จมธรณี เนี่ย อันเนี้ยฝากไว้ ก็อี่ป้ออี่แม่ เอฟซี แฟนรายก๋านก็เหมือนกั๋น จะไปใจ๋ตก อย่างมาตานวัดวังสิงห์คำเนี่ย บ่ใจ้ตานหื้อตุ๊ลุง ตานเข้าวัด เนี่ย อย่างประกาศเนี่ย มีบัญชีหมดหรอ เปิ้นบ่ได้ไปใจ๊อย่างอื่น ส่วนเรื่องส่วนตั๋วเป๋นเรื่องของเปิ้น กรรมใผกรรมมันเน่อ ใผทำอันใดเปิ้นก็ได้ กรรม กิริยาก๋านกระทำด้วยก๋าย ด้วยวาจา ด้วยจิต ด้วยใจ๋น่ะ เปิ้นถึงว่าเฮาฟังธรรมะมาแล้วเอาไปกึ๊ดตั๋วเอง เปิ้นทำกรรมใดเปิ้นก็ฮับของเปิ้นไป เฮาก็สร้างคุณงามความดีไป จะไปเอามามั่วกั๋น แยกแยะออกจากกั๋น แม้กระทั่งลูกเต้าเหล่าหลานเฮาก็ยังผิดพลาด อย่างเขาไปเนี่ย ตรงวันตี้วันเฮาบ่ฮู้หรอก ลูกกูดีอะ ตี้ไหนได้เพียงฮู้คิงแหมกำโดน แล้วใผเฮาก็จะมาแตบช้ำน้ำใจ๋ ลองเป๋นข่าวมา เฮาก็จะว่าลูกกูดีนั่นน่ะ อันนี้มันเป๋นเรื่องเฉพาะตั๋วของเปิ้นเน่อ ขอฝากไว้ ทุกวงก๋าน บ่าเดี่ยวนี้บ่ว่าตำรวจ บ่ว่าตุ๊เจ้า บ่ว่าหยัง มันก็มีตึงดี มีตึงบ่ดี ลูกเฮาออกฮูเดียวกั๋นมา มันยังบ่ดีเหมือนกั๋นหมด อี่ป้ออี่แม่เหย ฝากไว้ จะไปตวยกระแสสังคม จะไปตวยข่าวล้ำไป ข่าวมันนี่ปะโต้ มันเยี่ยม มันหยับเอาจ๋นจ๋มธรณีปู้นน่ะ เสพข่าวก็หื้อพินิจพิจารณา แต่ว่านี่ปะโต้ ตึงออน ตึงไลน์ ตึงเฟซ มันปุ้งปิ้ง ปุ้งปิ้ง ตุ๊เจ้าลบขว้างหมด เอาตี้ดีๆ ของเปิ้นมาอู้มาจ๋าเอา เอาตี้ดีๆ สิ่งดีๆ นั่นน่ะ อันตี้บ่ดีบ่เต้าไปฮู้อะ กู้คนมันมีเหมือนกั๋นหมดอะ จะดีนักดีน้อย ดีบ่นักบ่ดีน้อยนั่นน่ะ อันนี้ก็ฝากไว้ตวย ในเจ๊าวันนี้ บ่ต้องโทรมาถามตุ๊ลุงเน่อ ก็เรื่องใผเรื่องมันของเปิ้น เฮาก็แยกแยะเอาไป หื้ออภัยกั๋นไป เป๋นก๋ำลังใจ๋ไปก่ะ โอ้ เขาตี้เปิ้นกึ๊ดเปิ้นสร้างมาจะนักหรอ แป๋งวัดแป๋งวา แป๋งหยังสะปะสะปัน อันนิ้วเดียวบ่ดาย จะไปซ้ำไปเติมกั๋น มันฮู้จักพลาด ก็อภัยกั๋นไป ก็บ่าเหลียวเปิ้นเอาไปติดคุกติดคอก เปิ้นยังป่อยออกมา เปื้อหื้อมาสร้างคุณงามความดีนั่นแหละ เปิ้นบ่ใจ้เอาไปขังเต้าต๋าย นอกจากว่าคอขาดบาดต๋าย โต้ษหนักเต๋มทีปู้นเนาะ อันนี้เฮาบ่หื้อโอกาสไปซ้ำไปเติมกั๋น มันก็จะเป๋นปัญหาสังคมต่อไป ฝากไว้กับทุกท่านเน่อ วันนี้เวลาหมด หมดเวลาก็ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในเจ๊าต่อไป ในวันต่อไป โอ้ เข้ามาสุดท้าย ต้านเจ้าชัยสุวรรณภิกขุ คงสบายดีเนาะ ตุ๊ปี้เน่อ อยู่ดีมีสุขเหมือนกั๋นเน่อ วันนี้ขอบคุณแก้วเจ้าตังสามประก๋าน ปกห่มทุกท่าน ครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์เน่อ บุญฮักษา มีโจคมีชัย มุ่งมาดปรารถนาอันใดก็ขอหื้อสมดังความมุ่งมาดปรารถนา เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง